কে আমন্ত্রণ জানাচ্ছি আমাদের এই ভিডিও দেখার জন্য। সবাইকে ঈদ মোবারক। আমরা ঈদ উপলক্ষে এখানে গ্রাম অঞ্চলের একটি বাজার আমরা ধরে নিতে পারি, লামাকাজি পূর্বপার, এম এ খান সেতুর লগেই। এই এখানে মোবাইল বা বিভিন্ন মোবাইল সামগ্রী পাওয়া যাচ্ছে ডিসকাউন্টে। ঈদ উপলক্ষে আমরা এখান থেকে ছোট্ট একটি ভিডিও আপনাদের জন্য আমরা তৈরি করছি। আবার দেখছেন যে এখানে এই যে লামাকাজি পূর্ব পারে আমরা, চলে গেছে, চলে গেছে, ওটা বন্ধ করো। আমরা আসলে এখানে দেখাচ্ছি আপনাদেরকে একটি ভিডিও। এখানে সুন্দর একটি দোকান রয়েছে, সেই দোকানের বর্তমান অবস্থা এবং পরিস্থিতি আমরা তুলে ধরছি। আমরা এখানে জানলাম যে ডিসকাউন্ট আছে ঈদ উপলক্ষে, যেহেতু এলাকার দোকান, এলাকার দোকান হিসেবে আমরা এটা আপনাদের কাছে উপস্থাপন করছি। আপনারা আশপাশে যারা আছেন, লামাকাজি পূর্বপারে আসলেই মা ইমা টেলিকমে আপনারা অবশ্যই ডিসকাউন্ট সহকারে আপনার পণ্য কিনতে পারবেন। আসসালামু আলাইকুম, আপনি ভালা আছইন নি? ব্যবসা কিলা চলের আপনার? মাশাআল্লাহ, ভালা চলের। আমরা ঈদ উপলক্ষে জানলাম আপনি ডিসকাউন্ট দিরা, আসলে কোন কোন জিনিসের উপরে ডিসকাউন্ট দিরা? ডিসকাউন্ট দিয়ার মোবাইল, তারপরে মেমোরি কার্ড, তারপরে চার্জার, ও সমস্ত ব্যাপার। মানে মোবাইল, চার্জার, বাল্বর উপরে ডিসকাউন্ট আছে নি? জি, জি, আছে। ডিসকাউন্ট, এটা কিতা ঈদ উপলক্ষে নি? জি, ঈদ উপলক্ষে। ঈদ উপলক্ষে। যাই হোক, আপনার সুন্দর এই দোকানটা আমরা আজকে আপনার কাছে উপস্থাপন করলাম। আপনারা দেখরা যে এখানে একজন কাস্টমার আছইন অলরেডি। আপনারা মোবাইল কেমন চলে এখানো? চলে তো মাশাআল্লাহ। মোবাইলগুলা কিতা, এটা নরমাল মোবাইলগুলা না অ্যান্ড্রয়েডও আছে? জি না, সব নরমাল। সব নরমাল মোবাইলগুলা, মানে নরমাল মোবাইলগুলা ব্যবহার করেন? ওয়ারেন্টি গ্যারান্টি আছে। ওয়ারেন্টি গ্যারান্টি আছে। ডিসকাউন্ট আসলে কত পার্সেন্ট ডিসকাউন্ট দিন? 25% দিছি ঈদ উপলক্ষে। 25% ডিসকাউন্ট। যাই হোক, ঈদ উপলক্ষে লামাকাজির বাজারে ডিসকাউন্ট চলের। লামাকাজি বাজার না, লামাকাজির পূর্বপার পয়েন্ট বাদাঘাট রোডের মুখ। না, এটা হতেপুর বাজার। হতেপুর বাজার, বাদাঘাট রোডের মুখ, পূর্ব পারে। এখানো ডিসকাউন্ট চলের মোবাইলো, আমরা দেখলাম বেশ কাস্টমারও আছইন। এবং মোবাইলর পণ্য আসলে সব কিছুর মাঝেও কিছু কিছু ডিসকাউন্ট আছে। তো কাস্টমার অকল যারা আছইন, আমরার আশপাশ এলাকার, এই এলাকার বা সিলেট সুনামগঞ্জ সড়কর লগেও এই দোকানটা, বা কেউ যদি ওবা থাকি যাইন, তাইলে আপনার দোকানো লামতা নি, লামতে অইলে কোন কোন ঠিকানা কউক্কা চাই আপনে? ঠিকানা লামাকাজি পশ্চিম সদর ব্রিজর খুব পার, হতেপুর বাজারর যে রোড আছে, ওই রোডর পাশে। লালারগাঁও বাজার, লালারগাঁও পয়েন্ট। জি, লালারগাঁও। এটা হলো কি সিলেট সদরর একদম পশ্চিম প্রান্ত, সিলেট সুনামগঞ্জ সড়কর লগেও লামাকাজি পূর্ব পার, এটা কয়। ওখানেও মোবাইল কিনছইন নি আপনে? কিনতা আইছইন নি? এটা নরমাল সেট কিনতা কিতার লাগি? একটা আছে। অ্যান্ড্রয়েড আছে, মানে নরমাল ফোনর লাগি কিনতা, রাফ ইউজর লাগি। যাই হোক, আমরা আপনারারে দেখাইলাম এই দোকানটা। জাস্ট এখানো আপনার তো মনে হয় বিকাশও আছে না কিতা? বিকাশ আছে, লোড আছে। বিকাশ, ফ্লেক্সিলোড সব তো আছে নি? আপনার মুখে ধোঁয়া বারয় কিতা? আপনে বেশি গরম না কিতা? ও, ইঞ্জিলে ধোঁয়া মারের নি? যাই হোক, ইঞ্জিলে ধোঁয়া মারের, বুঝিয়ার না কিতার লাগি, মনে হয় মোবিল খার বেশি। এখানো বিকাশ আছে এবং মোবাইলর বেশ কিছু পণ্য পাওয়া যায়, memory card, charger সহ আরও নিত্য নতুন হেডফোন, ব্লুটুথ এবং আসলে ইলেকট্রিকর বর্তমান সময়র যে জিনিসগুলা আছে, এগুলা পাওয়া যায়। হ্যাঁ, ফোল্ডার, বাল্ব, আসলে, আচ্ছা, যাই হোক, আমরা যে ভিডিওটা দিলাম, আশা করি আপনারা দেশ বিদেশে দেখছইন, সবাই ভিডিওটা শেয়ার করবা। এবং সিলেটর লামাকাজি থাকি আমরা এই ভিডিওটা দেখাইলাম। আপনারা অবশ্যই, অবশ্যই এখানো আইবা এবং আপনার পছন্দর একটি phone, normal phone আপনে কিনবা ব্যবহার করার লাগি। আশা করি আপনারা লাভবান অইবা। ধন্যবাদ। পুরা দেখাইছি দোকান, আপনারাও দেখাইছি। অবশ্য আপনে যে দিছইন, ডিসকাউন্ট দিছইন, এটা তো আসলে আপনার প্রশংসার উপযোগী। আমরা আশা করবো আমরার আশপাশর কাস্টমার যারা আছইন এই এলাকার আইবা, আপনারা আইলে আমরা খুশি। ধন্যবাদ।